លោកណានីងជាទីមេត្រីតំណាងរាស្ត្រដ៏មានឥទ្ធិពលរបស់សហរដ្ឋអាមេរិកពីខាងគណៈបកកណ្ដាលអំណាចបានឡើងបកស្រាយសេចក្តីព្រៀងច្បាប់របស់លោកដើម្បីដាក់ទណ្ឌកម្មដល់ក្រុមមន្ត្រីរបស់រដ្ឋាភិបាលកម្ពុជាដល់សមាជិកសភាអាមេរិកផ្សេងទៀតដើម្បីគ្រប់គ្រងសេចក្តីព្រៀងច្បាប់នេះកាលពីថ្ងៃទី11ឧសភាប៉ុន្តែមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រជាជនកម្ពុជាអះអាងថាសេចក្តីព្រៀងច្បាប់របស់អាមេរិកជាច្បាប់
Pacific លោក Ted Yoho កំពុងពន្លឿនការអនុម័តសេចក្តីព្រាងច្បាប់របស់លោកមួយស្តីអំពីលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាឆ្នាំ2018ក្នុងបំណងដាក់ទណ្ឌកម្មផ្នែកហិរញ្ញវត្ថុនិងការធ្វើដំណើរដល់ក្រុមមន្ត្រីជាន់ខ្ពស់របស់រដ្ឋាភិបាលកម្ពុជា នៅក្នុងសេចក្តីថ្លែងការណ៍របស់លោកកាលពីថ្ងៃប្រហ័សទី10ខែឧសភាម្សិលមិញក្រោយពេលលោកឡើងធ្វើការបកស្រាយនៅក្នុងសវនាការនៃរដ្ឋសភារួចលោកបានព្រមមានដល់របបលោកហ៊ុនសែនថាច្បាប់ស្តីពីប្រជាធិបតេយ្យឆ្នាំ2018នេះធ្វើឡើងក្នុងគោលបំណងប្រឆាំងទៅនឹងអំពើបំផ្លិចបំផ្លាញប្រជាធិបតេយ្យនិងអំពើរំលោភបំពានសិទ្ធិមនុស្សនៃរបបលោកហ៊ុនសែន លោកបន្តថាច្បាប់នេះនឹងចាត់វិធានការមើងម៉ាត់ទៅលើបុគ្គលទាំងឡាយណាដែលប្រព្រឹត្តអំពើរំលោភបំពានដល់គួរឲ្យស្អប់ខ្ពើមទាំងនេះ សេចក្តីថ្លែងការណ៍របស់លោកថេតយូហូដដែលប្រកាសថាសហរដ្ឋអាមេរិកនិងបង្កើតច្បាប់នេះឡើងដើម្បីប្រើវិធានការផ្នែករដ្ឋបាលដែលមានស្រាប់ក្នុងការដាក់ទណ្ឌកម្មទៅលើក្រុមមន្ត្រីជាន់ខ្ពស់នៃរបបលោកហ៊ុនសែនដែលចូលរួមបំផ្លិចបំផ្លាញប្រជាធិបតេយ្យរបស់ប្រទេស លោកបន្តថាច្បាប់នេះនឹងជួយឲ្យប្រជាពលរដ្ឋខ្មែរមានលទ្ធភាពនៅក្នុងការតស៊ូដើម្បីប្រជាធិបតេយ្យពីព្រោះវិធានការច្បាប់នេះនឹងអាចបំបែកអំណាចប្រមូលផ្តុំនៃរបបលោកហ៊ុនសែនបានទោះជាយ៉ាងណាក៏ដោយមន្ត្រីជាន់ខ្ពស់នៃគណៈបកប្រជាជនកម្ពុជាអះអាងថាការប៉ុនប៉ងរបស់តំណាងរាស្ត្ររដ្ឋអាមេរិកក្នុងការធ្វើច្បាប់ដាក់សម្ពាធមកលើកម្ពុជា អ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបានហៅដំណើរការធ្វើច្បាប់របស់តំណាងរាស្ត្រអាមេរិកថាកំពុងបង្ហាញពីមហិច្ឆតាត្រួតត្រាអំណាចរបស់ខ្លួនលើពិភពលោកប៉ុណ្ណោះស្ថាប័ននីតិបញ្ញត្តិប្រទេសណាគេធ្វើច្បាប់សម្រាប់ឲ្យវិជាជនប្រទេសនោះប្រើប្រាស់ឯមូលហេតុនេះបានគាត់ធ្វើច្បាប់ដើម្បីគៀបសង្កត់មកលើប្រជាណាចក្រកម្ពុជាទៅវិញហ្នឹងវាមានការឆ្ងល់មួយ អានឹងបើសិនណាជាមិនថិតនៅក្នុងបរិបទសហរដ្ឋអាមេរិកទេបានគេដែលថាគាត់ធ្វើច្បាប់ហ្នឹងដើម្បីរំលោភលើឯករាជ្យភាពនិងអធិបតេយ្យភាពរបស់ប្រទេសផងគ្នាប្រទេសផងប្រទេសផ្សេងនៅលើពិភពលោកហើយបាទវាហាក់ដូចជាគាត់តាំងខ្លួនជាមេកាងនៅលើពិភពលោកអានឹងវាជាការមិនត្រឹមត្រូវទេហើយមិនស្របទៅតាមគោលការណ៍លទ្ធិប្រជាធិបតេយ្យទេ ទោះជាយ៉ាងណាក៏ដោយក្រុមអ្នកជំនាញនិយាយថាការបង្កើតច្បាប់របស់សហរដ្ឋអាមេរិកមិនបានរំលោភលើដែនអធិបតេយ្យរបស់ប្រទេសណាមួយនោះទេប៉ុន្តែផ្ទុយទៅវិញច្បាប់នោះធ្វើឡើងក្នុងដែនសមត្ថកិច្ចរបស់អាមេរិកដើម្បីប្រើប្រាស់វិធានការឬឥទ្ធិពលរបស់ខ្លួនក្នុងក្របខណ្ឌកិច្ចការបរទេសតែប៉ុណ្ណោះ អ្នកវិភាគអេក្រីលោកបណ្ឌិតឡៅមង្ហៃមានប្រសាសន៍ថាសេចក្តីព្រាងច្បាប់របស់តំណាងរាស្ត្រអាមេរិកឡើងលោកថេតយូហូនឹងមានឥទ្ធិពលធ្វើឲ្យប៉ះទង្គិចដល់បុគ្គលឬមន្ត្រីទាំងឡាយណាដែលក៏ក្រឹកក៏ក្រែងចូលដៃចូលជើងជាមួយលោកហ៊ុនសែនក្នុងការរំលោភអំណាចរំលោភសិទ្ធិមនុស្សនិងបំផ្លាញគោលការណ៍ប្រជាធិបតេយ្យជាជំហានមួយទៀតដែរគឺមានបទពិសោធន៍ការថានជាតិដែលគ្រប់គ្រងបានប្រើប្រាស់ហើយបាទដូចជាការទី រហូតមកទល់ពេលនេះរបបលោកហ៊ុនសែននៅតែច្រានចោលការទៀនទារបស់សហគមន៍អន្តរជាតិដើម្បីឲ្យគណៈបក្សសង្គ្រោះជាតិអាចចូលរួមការបោះឆ្នោតជាតិនាខែកក្កដាខាងមុខនេះដដែល មេដឹកនាំដែលកាន់អំណាចជាង30ឆ្នាំរូបនេះបានប្រកាសម្ដងហើយម្ដងទៀតថាគណៈបក្សសង្គ្រោះជាតិនឹងគ្មានថ្ងៃអាចរស់ឡើងវិញបាននោះឡើយគណៈបក្សសង្គ្រោះជាតិត្រូវបានរបបលោកហ៊ុនសែនរំលាយចោលកាលពីចុងឆ្នាំ2017ក្រោយពីគណៈបក្សប្រឆាំងមួយនេះបានទទួលសម្លេងគាំទ្រភ្លុកទឹកភ្លុកដីនៅក្នុងការបោះឆ្នោតក្រុមប្រឹក្សាគុំសង្កាត់កាលពីខែមិថុនាដំណើរការបោះឆ្នោតនៅកម្ពុជានៅសល់តែរយៈពេលជាង1ខែទៀតប៉ុណ្ណោះន
ៅគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកូជូបោទោះជាយ៉ាងណាក៏ដោយតំណាងរាស្ត្រអាមេរិកលោកថេតយូហូធ្លាប់ប្រាប់អាស៊ីសេរីថាប្រសិនបើគណៈបក្សសង្គ្រោះជាតិមិនអាចចូលរួមការបោះឆ្នោតបានទេនោះការបោះឆ្នោតដែលរៀបចំដោយរបបលោកហ៊ុនសែនគ្រាន់តែជាការបោះឆ្នោតបែបបោកប្រាស់ប៉ុណ្ណោះ I think it's just a show that Hun Sen is allowing opposition parties
But it's a sham. It's a, you know, we know it's not true open elections. ខ្ញុំគិតថាគ្រាន់តែជាការអួតអាងរបស់លោកហ៊ុនសែនតែប៉ុណ្ណោះដែលបើកឲ្យមានគណៈបកផ្សេងទៀតចូលរួមការបោះឆ្នោតក៏ប៉ុន្តែវាជាការបោះឆ្នោតដ៏អាម៉ាស់ជាទីបំផុតយើងដឹងហើយថាការបោះឆ្នោតនោះជាការបោះឆ្នោតខ្លាំងខ្លាយដោយសារតែរបបក្រុងភ្នំពេញបានរំលាយគណៈបកប្រឆាំងដ៏ធំដែលមានអាសនៈជាច្រើននៅក្នុងរដ្ឋសភានិងមានចលនាគ្រប់គ្រងគណៈបកនេះដ៏ច្រើនសន្ធឹកសន្ធាប់លោកហ៊ុនសែនបានទាត់ចោលគណៈបកប្រឆាំងដ៏ធំមួយនេះចេញហើយឲ្យគណៈបកតូចតាជាច្រើនទៀតចូលរួមការបោះឆ្នោតដើម្បីប្រកាសថាខ្លួនបើកឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ប៉ុន្តែអ្នកណាក៏ដឹងដែរថាការបោះឆ្នោតបែបនេះគឺជាការបោះឆ្នោតបោកបញ្ឆោតគឺជាការបោះឆ្នោតបែបកំប្លុកកំ្លែងមិនអាចយកជាការបាននោះទេបាទហើយអ្វីដែលលោកហ៊ុនសែនធ្វើដូច្នេះគឺដោយសារតែគាត់ខ្លាចគាត់បន្ទុកចិត្តខ្លួនឯងជាពិសេសខ្លាចបាត់បង់អំណាចតែម្ដងដូច្នេះគាត់ធ្វើអ្វីដែលអាចធ្វើទៅបានដើម្បីបន្តក្តោបក្តាប់អំណាចបន្តទៀតបាទលោកបន្តថាប្រសិនបើរបបលោកហ៊ុនសែនមិនអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិចូលរួមប្រគួតប្រជែងការបោះឆ្នោតទេនោះជម្រើសដ៏ល្អបំផុតគឺប្រជាពលរដ្ឋកុំទៅបោះឆ្នោតតែម្ដងពេលនោះពលរដ្ឋខ្មែរទៅវិញទេដែលជាអ្នកដកហូតយកភាពស្របច្បាប់របស់គណៈបក្សប្រជាជនកម្ពុជាលោកថេតយូហូអះអាងថាមានតែប្រជាពលរដ្ឋខ្មែរប៉ុណ្ណោះដែលជាអ្នកកំណត់ជោគវាសនានៃភាពស្របច្បាប់សម្រាប់ការបោះឆ្នោតនៅកម្ពុជានោះខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានី Washington លោកអ្នកនាងជាទីមេត្រីតំណាងរាស្ត្រខ្មែរអូស្ត្រាលីលោកហុងលីមស្នើឲ្យជប៉ុនដកជំនួយបោះឆ្នោតបើរបបលហ៊ុនសែននៅតែមិនអនុញ្ញាតឲ្យបកប្រឆាំងចូលរួមការបោះឆ្នោតជាតិខាងមុខទោះជាយ៉ាងនេះក្តីលោកហុងលីមបានស្នើឲ្យប្រទេសជប៉ុនជួយរកដំណោះស្រាយវិបត្តិនយោបាយនៅកម្ពុជាជាមុនដូចជាការជួយអន្តរាគមន៍ឲ្យមានការដោះលែងប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខានិងផ្ដល់នីតិសម្បទាឲ្យគណៈបកសង្គ្រោះជាតិដូចដើមវិញឲ្យបានមុនថ្ងៃទី14ខែឧសភាដែលជាថ្ងៃចុងក្រោយនៃការចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជនសម្រាប់ការបោះឆ្នោតជាតិនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះក្នុងលិខិតផ្ញើជូនរដ្ឋមន្ត្រីការបរទេសជប៉ុនលោកតារ៉ូកូណូកាលពីថ្ងៃទី10ខែឧសភាលោកហុងលីមបានជំរុញឲ្យប្រទេសជប៉ុនដែលជាម្ចាស់ជំនួយរបស់ប្រទេសកម្ពុជាដ៏ធំមួយនិងជាប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសពិចារណាជំហររបស់ខ្លួនឡើងវិញជាពិសេសជំហររបស់ឯកអគ្គរដ្ឋទូតជប៉ុនប្រចាំកម្ពុជាដើម្បីទាមទារឲ្យខាងតែបាននៅការបោះឆ្នោតមួយដែលមានភាពស្របច្បាប់នៅកម្ពុជាដោយអ្វីដែលប្រទេសជប៉ុនធ្លាប់បានព្រួយបារម្ភយ៉ាងខ្លាំងរួចមកហើយនោះលោកហុងលីមបានបញ្ជាក់ប្រាវិជូអាស៊ីស្រីកាលពីថ្ងៃទី11ខែឧសភាម្សិលមិញថាទោះជាពេលវេលាកាន់តែខ្លាច់ខ្លីណាស់ទៅហើយក្តីក៏លោកនៅតែមានសុតិធិនិយមថារដ្ឋាភិបាលជប៉ុននឹងជួយអន្តរាគមន៍ក្នុងរឿងនេះលោកបញ្ជាក់ថាលោកបានជួបសន្ទនាគ្នាតាមទូរស័ព្ទជាមួយឯកអគ្គរាជទូតជប៉ុនប្រចាំអូស្ត្រាលីលោកស៊ូមីកូគូសាកាអំពីសំណើនេះរួចហើយលោកបន្តថាលោកស៊ូមីកូគូសាការីករាយនឹងនាំពាក្យកង្វល់របស់ពលរដ្ឋខ្មែរអូស្ត្រាលីទៅឲ្យមន្ត្រីជាន់ខ្ពស់ជប៉ុនយកទៅពិចារណាគេនឹងការបញ្ជូនការទៀមទារបស់យើងនឹងទៅជូនរដ្ឋាភិបាលគេហើយនឹងក៏បានថាគេនឹងនិយាយជាមួយស្កាលីទូតជប៉ុននៅប្រទេសខ្មែរនៅក្នុងភូមិពេញផងដែរប្រទេសជប៉ុនបានបញ្ជាក់ចំហយ៉ាងច្បាស់ជាច្រើនដងហើយនៅចំពោះមុខរបបលហ៊ុនសែនថារដ្ឋាភិបាលជប៉ុនព្រួយបារម្ភខ្លាំងអំពីស្ថានភាពនយោបាយនៅកម្ពុជាក្រោយការរំលាយគណៈបកសង្គ្រោះជាតិនិងចង់ឃើញការបោះឆ្នោតមួយដែលមានភាពសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដែលមានការចូលរួមពីគ្រប់ភាគីទោះជាយ៉ាងនេះក្តីប្រទេសជប៉ុនមិនទាន់បង្ហាញចំហឬវិធានការជាក់លាក់ណាមួយឲ្យសមស្របទៅនឹងការខ្វល់ខ្វាយនេះនៅឡើយទេស្របពេលដែលការបោះឆ្នោតជាតិនៅសល់តែជាង2ខែទៀតប៉ុណ្ណោះបាទអង្គការសហប្រជាជាតិខកចិត្តនឹងប្រព័ន្ធតុលាការរបបលហ៊ុនសែនក្នុងការជំនុំជម្រះក្តីសមាជិកនិងអ្នកគាំទ្រគណៈបកប្រឆាំង11រូបដែលត្រូវបានសាលាអូតូរក្សាការផ្ដន្ទាទោសតទៅទៀតដោយសារបញ្ហានៃភាពមិនយុត្តិធម៌ក្នុងការជំនុំជម្រះក្តីនិងបញ្ហាជ្រៀតជ្រែករបស់របបលហ៊ុនសែនក្នុងពេលជំនុំជម្រះក្តីនោះអ្នកនាំពាក្យឧត្តមស្នងការអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សអ្នកស្រីវ៉ារីណាហ្សាមដានីបានថ្លែងក្នុងកំណត់សង្ខេបស្ដីពីកម្ពុជាកាលពីថ្ងៃទី11ខែឧសភាម្សិលមិញថាតាមការឃ្លាំមើលសវនាការជំនុំជម្រះក្តីកន្លងមកនេះទាំងសាលាដំបងនិងសាលាអូតូការិយាល័យសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិប្រចាំនៅកម្ពុជាសង្កេតឃើញនៅភាពខ្វះចន្លោះទាក់ទងនឹងការជំនុំជម្រះដែលមិនអាចផ្ដល់ភាពយុត្តិធម៌និងបានជះឥទ្ធិពលមិនល្អដល់សេចក្តីសម្រេចផ្ដន្ទាទោសអ្នកទាំង11នោះអ្នកស្រីរ៉ាវីណាហ្សាមដានីសង្កត់ធ្ងន់លើនីតិវិធីតុលាការដែលជន់ជាប់ចោតមិនអាចសួរតទល់នឹងដើមមិនដឹងហើយអ្នកទាំង11នាក់នោះតុលាការមិនបានផ្ដល់ពេលវេលាគ្រប់គ្រាន់
ในสไลด์บรรทายทางขนมเปลสัปนาการุไลในสไลด์บรรทายทางขนมเปลสัปนาการเมียนพอตางนามวยดาบหันท้าในแตงดับมวยนุจอบแปะปอนนังอำเภอหังซาโดยบอดจอดประการุไลให้ท้าผู้กอดบานจอบคมเชียงเมื่อปอนทั้งไงหมกนี้คือโดยซาตายตุสนาในยุบายนังกาอันอวอร์ดสุดสไลด์เพียบโครงการบัญชีมติใต้ปนนอในสไลด์บัญชีจิจงกรอยท่าองกาสหประชาชาติบันเลิกอัมพีกังวอร์ระบอบครูนรวยหายท้าระบอบละหุ่นซานปราบปราบปอนตลาการดับใบ บำบัดสำเร็จประชังองค์การสังคมสิเวิร์ดดาลเฮียนริคนระบอบนี้สหกรมอันตรายเชิดดอเตียตกบาลเลือกลางปีกังวอลแต่งอ้อนิดได้ระบอบละหุ่นซานบรรจับครูนสกามจนนังมันไตรกันณปะสังกูเจียดดับมวยเนี่ยนี่ตะปนทีเนเกดาจอดประกันถ่าปุ๊กเกจโจรวมดักนอมจารณากบกรรมนังกะอะไรหังซากบายตีเลียนตะเจียทับไตกาลปีคากะกระดาชังปีป้อนดับบุญ การบรรทออปดอนเตียโตสมาชิกนังเนี่ยกอมตรอกันณปะสังกูเจียงดับมวยรูปนี้โรงการอีกคนยังคลั่งปีองการสุดมนุษย์เจียงดังอ้อนตรจิตองการลีกระโดระเคินท่าพอตางจีวีดโอดาลตรบานดะจุนตลาการบานบางหันท้าจนจบจอดมวยจำนวนเมียนเพียบสกามนครงกาพี่ยิมเรียงมันอ้อยเมียนอำเภอหังสากาดล้างให้บานช่วยกาเปียสมาชิกซ้อมที่สกันโดนปิ้งได้รองระบุท้ายเดียดพองจำนายนิยุประเดบัตตัวตุลบรรทุกกิจการดับบอนอาซีระบอกองการคลอมเมอร์สุดมนุษย์อ้อนตรจิต อยู่เมืองไรวอชโลกเบรดอดัมจัดตกการจอดประกันระบอบตลาการระบอบหลุดหุ่นซานหมกเลอเนี่ยแตงดับมวยเนี่ยนุ๊กคือเจ้าประเด็จบอลจอดดับใบด่าบรรทุกปะประชังใต้บนโลกหาวกาโยกประปอนตลาการดับใบบังกราปะประชังแบบนี้ถ้าเจ้าพญาซามวยอ้อยลือดอลสหกุมอันตรจิตถ้ากาตอว่าดอยหังซาจิตซาเทระนาหน้ามวยกรอมระบอบหลุดหุ่นซานคือทัดขนงสถานภิพกรุธะโลกเบรดอดัมสนาอ้อยระบอบหลุดหุ่นซานเป็นชุบปราประตลาการมกเทอร์จิโอปกอขนงกาเทอร์ตกบกมันเองปะประ ประชังต่อตัวเตียนมันไตรจนผู้ในคณะปะประชีธปไตยมูลฐานโยธากาสำหรับเจ็ดโจรวมกาบอชนาทในเปลือกขังมุกโดยซาตายคณะปะในเมียนสังคมธาตุนั่งตัวบานกากรมตรอครองกาบอชนาทปนไตแนววิเพียมันเศร้าสังคมธาตุคณะปะทำไมนี่นางอายดาวตัวนิตีจำนวนคณะปะประชังบาลัยลูกวานสมเอริกาจมวิญปอร์เมนีแนะนำเปียคณะปะประชีธปไตยมูลฐาน ลูกสามอินได้ทุลปรกกาบรรจุรวมกาบอชนาทปนแต่ประตูเจ็ดโจรวมบอชนาทลังเวงลุกเลือกลางทาลูกโยลปีอารอมระบอกคณะปะประชังได้ปฏิกรรมเตือนคณะปะลูกได้สำหรับเจ็ดโจรวมกาบอชนาทในเปลือกขังมุกลูกบรรทออทาคณะปะระบอกลูกสังเกตเคยทากาเตรียมตีระบอกลูกสามแรงสีในเลือดชาอันตรายเจ็ดได้จังอ้อยคณะปะสังครูเจ็ดอาโจรวมกาบอชนาทนุกคือมันตัวบานจุกใจเลย โดยชนะคณะปะประชีธปไตยมูลฐานเตยแต่โจรวมกาบอชนาทนำใบประดาลกาอ้อยปูรสเมียนจำเริกขนงกาผลักประตูจิมฮอจิปนเกนในบรรทออากาจิมวยรัฐบาลกอมโตรอากาจำเรียกคณะปะคือเทียนนังกระมอยปนตายคีมันจองคืนพิบจลาชอลพิบบกโดเนียกลุ่มมาตีจังซีนังบรรทออากาจิมวยรัฐบาลได้การเป็นกีกาบอชนาทนำบรรทออีเทียนการปิดไงตีประมวยอุสเพียคณะปะประชีธปไตยมูลฐานคือโชเลกาเวดำไลเลอและคันจำนวนบุญจำหน่อยได้คณะปะบานดะเจนรวมเมียนสไรเพียบในกาเฟอร์สกามาเพียบในโยบายเมียนกากรมเรียมกรมไ
ังครูจิตนังสถาปนักบรรดาประสังไอกฤษประดาจกุลบุตรบุญเต็งโลกซัมแรงซีประเทียนจารณาสังครูจิตบานเลือกลางทาขณะปะดัดเตี้ยได้โจรวมกาบชนาทได้เฉลี่ยอักกามันเมียนวัตเมียนขณะปะสังครูจิตคือกรอนตายลมอชาละคาวระบอบระบอบประดาจกาเรียบจอมกาบชนาทคลายคลายดับใบบรรทออการอำนาจระบอบล้วนตายปนองแนะนำเปียกณะปะประจีตถบไตมูลฐานหลกสามอินบานสอเซชลายตอบในเลือกเฟซบุ๊กระบาดโลกทาโลกประเทียนสามแรงซีเปือเปียกากาบอชนาทกือจิกาเชลเลอร์เพลย์ออสสังคมปอนแต่ขณะปะระบาดโลกบานเชลเลอร์เพลย์เมนกระไดสังคมนังกาโจรุ้มจรุงตุงประจีตถบไตบรรทอประเทียนกรมแนวเพียวเวกเมย์ลูกห้องวิตูโยธากาเชลเลอร์เพลย์นามวยระบาดขณะปะนโยบายกือจิตเซตระบาดขณะปะนู
ប៉ុន្តែគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានក៏ត្រូវពិនិត្យមើលពីបញ្ហាវិបត្តិនយោបាយអភិជាក្រិតនៃកោជបនិងការមិនចូលរួមពីគណៈបកសង្គ្រោះជាតិដែលថាគណៈបកនេះសម្រេចចិត្តចូលរួមការបោះឆ្នោតគឺជាការដើរលើផ្លូវមានសង្ឃឹមនោះលោកខងវិទូយល់ថាក្តីសង្ឃឹមរបស់គណៈបកនេះតែជួយបំផុតក្នុងការដណ្ដើមយកជ័យជំនះលើគណៈបកកណ្ដាលអំណាច บางเช่นก็โยนเคยมาหนึ่งปัจจัยตามอยู่บ่อยนุ่มโยนเคยทานโดยเห็นสังคมแต่หน้าสำนักนักป่าวิจิตรไทยมุทานบ่าปัจจัยทุจริตมาแต่ได้แต่เพียงตัวเลยเพียงกรมในการสำนักจัดบอกว่าทุบใบจีการสำนักจัดนั้นมีข้อที่เราอยู่ไม่ได้นั้นปัจจัยจีจงพระทุกโยนเคยทานที่อาศัยจนเลยการสำนักจัดบอกหน้าป่าให้มุทิตก็อาศัยจนเลยการความโตรบอกจีบรอดได้หมดตัวหนึ่งไงตีดับมวยอุตส่าห์นี้ เมนคณะปะนโยบายจำนวนประมวลเฮยบานโจบัญชีในเกาโจบอการโจบัญชีชมุกคณะปะนี้นั่งบรรจอมในไทยตีดับบนอุสเพียขังมกคณะปะนโยบายจำนวนปรามเซนเตียนรวมเมียนคณะปะอำนาจขมายคณะปะเพลิงเตียนอาตัยตะคณะปะสามแรงสี่คณะปะมหาสามกีจิตขมายคณะปะจิตนิยมนั่งคณะปะสุดนุได้บังการลางในลกกรรมสขาบานประกาศมันโจรวมการบัชนาวเจียดในไทยตีมาเพย์ประมวลขายกากระดาขังมกตี ได้จอดประกันทาสถาบันเรียบจำวัชนาทมันไอกรีดนั่งวิบัตินโยบายมันตอนบานมันจบขยมบาดแวนสุเมตอาซีสไรปีรัฐนิวอสินตันบาดแนนอมเปียกณะปะการอำนาจโลกซอกไอซานปราบแต่โลกซ้ำหนังซีประเทศจารณาสังครูจิตท้าก็มาอายกรัฐพอลบอชนาระบอบประเทศมาเลเซียดาลกณะปะประชังชนะชนะลุกมกเปรียบเทียบนังกาบอชนาทนกการบิเชียปลุกตึกเพียบนโยบายระบอบประเทศต่างปีคือข้อเหนียโลกซ้ำหนังซีกาปิดไงตีประมูลอุสเพีย อัมพีอมเนียกรมอัยปรอดออกสังคมขนงการยกเจยจำเนื้อเลือกคณะปะการอำนาจผู้สันตุเนกรมตรอคณะปะประชังกัมพูชีกัมปงการหลังโดยชนะคณะปะประชังในกัมพูชีดังอาชนะชนะโดยปะประชังในประเทศมาเลเซียได้มันไตรนอมเปียคณะปะการอำนาจโลกซอกไอซานในเยธาปะประชังในประเทศกัมพูชีสลับบาดหายโดยชนะปูเกคือมีนระดับเพียบโจรวมการประกวดประเจยในโยบายโดยปะประชังในประเทศมาเลเซียเดียดไหลโลกในเยธาโลกซ้อมหนังซีอ้อยแต่เคยคณะปะประชังประเทศนาชนะชนะ คือยกระดับพอลนุ่มหมกเปรียบเทียบจีมวยประเทศกัมพูชีหายอ๋อนาชเนียนอันเชียบได้แต่ว่านาชเนียนอันเชียบได้นั่นคือมันรุ่นเหมือนตามพวกอาดิ้นตามการสะสมเพื่อก่อสร้างสมบัติก่อสร้างคุณสมบัติขนาดใหญ่แต่ยกบอกความมันสีดาวแต่ยุ่งดาวแต่อดดาวแต่ทีมก็คือไปคือไปอยู่ตามแต่เมียนคุณบัตรคุณลายคุณลายเงือบบอกความรู้ เจียมได้อาการรับเอาอันนี้สมจังเอาเงินมาสู่ประกรมครูการปิดท้ายที่ประมูลอุสเพียปรอดประเทศมาเลเซียบานบอชนาตุ่มและคณะปะการอำนาจคือคณะปะบารสันเนชั่นแนลระบอบโลกนาจิบราซะโลกนาจิบราซะอัตยตะนิยรัฐมนตรีมาเลเซียบานรองกาเจ้าประการประพฤติอำเภอปุกระลุยทนก็ใกล้ปีโลกบานดักนอมประเทศกาปีชนามปีป้อนประมูลหมกโลกซ้อมมังซีเลิกลางในเปิดโลกจูบในกองตรอนรอดวิจิเนียสหรัฐอเมริกาสถานเพียบคณะปะประชังในมาเลเซีย คือตระเวนคณีนังคณะปะประชังในกัมพูชาได้พรุ่งนี้ปะประชังจบกุกโดยคณีหายกตานี้ปนอมอ้อยคณะปะนิชนาชนะพรุ่งนี้การรวบรวมสามกีคณีระเวียงคณะปะกราวรัฐาภิบาลเซนเตียนโลกซ้อมมังซีสนาอ้อยในกองตรอระบอบคลุ้งกับบอจาวกาต่อสู้รู้คณะปะประชังอาจยังตัวบานรัฐพอลด้วยคณะปะประชังในประเทศมาเลเซียได้ยืนคัดทำต่อสู้อย่างสมัครร้องอย่างโปรไฟล์ ไปเชียร์ด้วยการถึงเชิญลังเชิญลังเรื่องม่วมอัตนาที่จุ่มเฮ่อประชาในมูลฐานนั่นกำลังระบาดคณะปะกำลังที่ปีคือท่าตั้งน้องไปท่าตั้งน้องชุบบ้านวะโดยกรมสุขาสองแรงซีคือยืนต่ออ้อเนี่ยชุบบ้านวะยังยืนบ่มปิงและคันต่ออ้อนั่นไงมันอยู่มันฉับกัมพูชีไทยสายโดยมาเลเซียไทยนี่จับ อาตัยตะมันไตรสังคมสิวัลทเวกาเตะโตนังกิจการบอชนาทลูกยื้องสุธีราอดังท้าบัตรสันกาบอชนาทนกคายกะกระดาขังมุกเมียนกณะปะประชังโจรวมกณะปะประชังนังอาจจะตัวบานและตะพอลประหะพะฮาลนังกาบอชนาทในประเทศมาเลเซียได้อรยะเปิลเชียงหกสับฉน้ำประเทศมาเลเซียที่ประเทศตีบุญได้เมียนกณะปะประชังชนะชนะเลยกณะปะกั้นอำนาจกล่าวปีมาเลเซียประเทศได้เมียนกณะปะประชังชนะชนะรวมเมียนประเทศภูมิอันโดนีเซียนังฟิลิปปินส์
បាទប្រដាជគុណបុត្របន្ទិញចាត់ទុកដីការរបស់ចក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញដែលបង្កប់ឲ្យព្រះអង្គចូលបំភ្លឺជំវិញបណ្ដឹងតាក់ទងនឹងថាវិការបុណ្យសពបណ្ឌិតកែមលីថាជារបាយនាំបីរដ្ឋាមុខមាត់របស់របបក្រុងភ្នំពេញតែប៉ុណ្ណោះប្រដាជគុណបុត្របន្ទិញឲ្យអាស៊ីសេរីដឹងកាលពីថ្ងៃទី11ខែឧសភាថាតុលាការក្រុងភ្នំពេញកំពុងរកលេសលុបលាងនៅទង្វើរបស់ខ្លួនដែលទៅតែសម្រេចលើកលែងការចាប់ប្រកាន់លោកមឿនត
ึกเลงกาจับประกันหลงมือนตัวละตัวละการหนังเฟอร์กาจับประกันหมกเลอเปรอองหนังสมาชิกคณะกรรมการบนสอบมรุกติดคือลูกปลาเงินเตียงดำใบบางหางดอลออนระจิตถ้าตัวละการคลวนเหมือนเพียบไอกรีดน้องสนมเรืองดอจำรงจำร่ามวยนี่เจ้าตัวละการเปรอะเบกเบกปีมุ้ยคือดำใบเลี้ยงกาจังตลปรมสถาโปหนึ่งเลือกเลงตู้ลูกมือตัวละรอยปีสหชีพอันตรายเชื้อที่ปอดหลีกเท็ดกอดเสือหนึ่งเปลี่ยนดวงเวียนดอนมือตุลาให้กรมสหชีพอันตรายเชื้อที่เตรียมไปช่างจมูกหนึ่งรัฐบาลรบลุขุนเซนก็โดยเชื้อตลาดกาโดยเช่นปุ๊บตลาดกาเดอร์วิธีเดอร์วิธีปีมุ้ยฮาวส์มาดมใบอ้อยเต้าตลาดกาดอลส์มาอัดเต้าตลาดกาหนึ่งฮาวปางุนตีนเต้เอาปางุนติงเฮ้ยบ่ปางุนติงอัดเต้ากี้หนึ่งกับตู้อัดมาหนึ่งปางุนติงนั่งเก็บปนตินีกี้เฮ้ยกี้ลึกเลงตู้ลูกมื่นตัวละกรอมรูปเทียบท่ามื่นตัวละบานสหกาโจลเต้าชลัยกลุ่มพลื้อตามกาก็เฮาบ่ตลากาคราวนี้ประดาจกุลบทบนติงกยลเคยท่าจำนัดกาบอตลากาได้เลิกเลงกาเจ้าประกันเลือหลกมือนตละนักเรศากาเจ้าประกันหมกเลือสมาชิกคณะกรรมการบนปีรุกทิศคือเจริญใบบมบายบมบะตมนกจัดระเวียงกรมแนนิยมประเจียธปไตใต้ปนนกนี่คือปฏิกรรมระบอประดาจกุลบทบนติงตอบต่อนังเดกาบอตลากาได้บังกอบอัยโจประกายบมพลื้นทนายตีมาภายใบคายอุสเพียชนามปีปอนดับประบายตามมันดังลุกไปสระประเทศคณะปะยุบจนกัมพูชีดาลประดังอันไตตะคณะกรรมการบนสอบบันเดการเลยจำนวนใบรุกรูมเมียนประดาจกุลบทบนติงลูกปลาเงินเตียงนังลูกเมือนตัวละท่าบานกับเกยลอยบนสอบบันเดการเลยแต่ต้องนังเปียบันดังดอจำรงจำระระบอบประเทศคณะปะยุบจนกัมพูชีลูกไปสระด้านมันทลอบเชียนเจิงโจลชุ่มเชิงพิธีบนสอบบันเดการเลยตอลแต่สานุตรบานแพริเยสอบบันเดการเลยเนสไรบูราชนาปะดิสาจอลนังอังท้าสมาชิกคณะกรรมการบนสอบบันเดการเลยจำนวนใบรุกมันบานกับเกยลอยบนสอบสวามัยเนสไรนุตีตัวอย่างหน้าประดาจกุลอังทานังมันโจลต่อตัวขนมละใบเนี่ยโยบายได้เรียบจำลางดอยตุลากาในระบอบหลุนสั้นลายบาดลุนเนียงกระปุ้งสับกาบสายระบอบดิสุอาซิสไรปีรัตนีวาสินตันสหรัฐอเมริกตามมูลให้ได้ไว้บัญชีมันไตรสถิมนุษย์มือรูปเชิญโยกาดาบันดังตามพระฉบับดับใบดัสไรบอลละเมอทนเทียนทอมจีดนังกากำบังพลังไปเชื่อสมลุนเนียงร่วมจำสับสเดดิการปีดึงนี้ในกลายกาบสายปรมิ้นในเปบันเตจิตนี้สมอกุลบาทโลนันเองจะตีเมตรัยอันยาโทนังมันไตรจำเรียงขนมคายตะกาอกาปิดไงตีดำมวยอุสเพียบ้านบางกราบตีตังผลัดสกอร์ทนาดคลายคลายจำนวนสายสับใบกันไหลได้เมียนตีตังนขนมคมจำนวนใบคือคมกมาริเชียคมตะแปลงซับนังคมลมป้งขนมสกบาตีคายตะกาบรรดาชังกุ้งเฟซบุ๊กระบบรัฐบาลคายตะกาบานดอกสรองสมได้ระบบลูกเปล่าเลียงกุ้งจีประเทียนสาขากรรมคอนโทรลคายตะกาบานเป็นเจ้าท้าตีตังผลัดสกอร์ทนาดถึงนี้มันบานปราบปรามตึกทนาดดำใบผลัดจริงจีสกอร์ทนาดนุเตแต่สับกันทั้งนู่บานปราบปรามกอซอปริชาหนังตึกดำใบพลัดเจงจิสกอทนาทคลายคลายลูกทาสกอทนาทแต่งอนุปปาปอดอสกภีประบอบปิเชียพรอดอย่างคลังลูกเป้าเลี้ยงกงกบาลมันจะได้ท่ามาจากอาชีพกรรมพลัดสกอทนาทคลายคลายแต่งอนิจีปอรถรุ่นเอาขนมสกบตีค่าตะเก่าลูกพูนลิมอภิบาลสกบตีดาโจรวมขนมสกามาเพียบังกราบนี่ไอดังท้านี่จีกาบังกราบเลิกตีบุญให้จปูกาพลัดสกอทนาทคลายคลายนี่ลูกอังท่าอัญญาโทนังมันบรรดาอากาศเมียนจิตทำไมมาลองเทียนอุตีอัญญาโทเมียนมาตะเกียบานสำหรับบัตรตังผลัดสกอร์ธนาตังสายสับใบกันหลายนี้นั่งรับโอซัมเพรียได้บานปราบพระสำราบผลัดสกอร์ธนาคลายคล้ายและใบลบบำบัดกำออยเมียนกาจิตไม่มาดองเตียนบาดไปชี้ประรถเมียนตำนอได้ทลีนสกอนงแวงประมาณป้ายสำเนาดำนางเอาเชียงมารอยครัวซาก้าปีประทายตีดำมวยอุสเพียต่อว่านมกสลาขาดอุดดอเมียนใจดำใบด่าสมเปียดเอาอัญญาทอช่วยดอสไรปัญหาจุนปุกกอดกาต่อว่านี่ได้ชาตายอัญญาทอสกอนงแวงบานยกเครื่องจะจะชูชายเลือดได้ตำนอได้เหมือนตอนดอสไรจับยกได้ตะใบใจเอาปรรถมกปีดำบอมเซิง
ดำเนินประชีพรอดในภูมิโอตาเมงคมอันลงเวงลูกเข้มจันหะอ้อยดังในทางที่ดับมวยอุสุเพียท้าอัญญาทศรกอันลงเวงบานประมูลประชีพรอดหมอกปีดับบอลเซนรอบรอยครัวซาต่อรุ่นเอาเลิศได้ตำหนักเชียงเมรอยหิตาในคมอันลงเวงได้ผู้กอดเชียงเมรอยครัวซาบานกันกับนักดำดอกรุ่นเอาตังปีชนามปีปอนบุญหมอกมาเลยลูกเข้มจันหะอ้างเตียท่าผู้กอดเตรียมตีอ้อยอัญญาทศรกเชียบันต้อนให้สนาสมอ้อยอัญญาทศรกเทือบานกรรมสิทธิ์ได้คลีจุน ปวดดับเบิลกับไออาญาทศรกยกเครื่องจักรลำโลบยกได้ระบาดปวดก้อนนกไงกระไรเตี้ยปีนตอนมันนุ่งกีจับเดิมรีบจำหัวก้อนจิโลโลเฮ้ยกีออยกีเกียบปวดเดินเนี่ยเตาบานตัวโยไดโลนุ่งกีออยจมมาจับสละเลยไอตอนตัวโยไดโลนุ่งเต็มดองดอกปีไงในนี้กรมเนี่ยได้บานเลยนุ่งกีรีบจำโยเครื่องอุปกรณ์ได้เตาเพื่อเตี้ยนุ่งกีจะเชื่อสั่งใส่ไอนุ่งกีได้โจลตอนนึงกันเลยได้กีเกียบปวดกับปุ่งเว ดำนางเนี่ยตอวานอคมอันลงเวยเหมือนเนี่ยโลกลำวงอาอังท้าครูซาระบอกโลกรูเรียนเมียนชีวิตโดยกาดำดอนเลอได้ตำนอนุดำใบบานประดอสลายชีวิตเพียบครูซาประจำไทยโลกบรรทมทาปุกวัดมันจังตอวานุเตประสันบาอัญญาทศรกมันเฟอตกบกมันได้หมดเลยปุกวัดได้ชีประชีประรอดไกลกรอ โมตวาดำใบใหญ่จังเลยจูบอาภิบาลแคดดำใบดอกสายเรื่องในทะเลในเกจจ๊อกวัวเวงแต่จูนไปเจียโปรดโมปินาให้ยิงเกียเนี่ยมันจะได้นี่วัดเมียนบานดอกสายเขียวบานเสียงเนี่ยบ้าคือดอกสายจูบแต่เคยกรมมันจะโทรหมกโยกได้เจียโปรดแต่เคยเนี่ยคำกันกับอยู่มาเหินวัดเขียงคือดอกสายจะโรคนลึกอย่างน้าดำใบบานใบหมกเวงนู่นนะ อาซีสไรพมอาเจตองอภิบาลรองคายอุดดอเมียนใจโลกวาดปารานินดับใบสมกาอัฐาธิบายจุมเวงปัญหานิบานเต้นอธิการตีดับมวยอุสเพียดอยตุรซาปมเมียนเนตตัวปัตย์ดำนางกรมเนตตอว่าอ่างท่าโลกวาดปารานินบันห้าปูกอดโจจูปิเพียซาได้บานปราปูกอดอ้อยตลอดเตาเปียวิ้งห้อยสัญญาหนังดอสไรจูนปูกอดขนมเปิลฉับฉับปัตย์กรมเนตตอว่ามันพร้อมตลอดเตาเปียวิ้งเต้ประสันบาอัญญาทศรกอันลงเว้ยมันพร้อมดอกเครื่องจะเจงปีได้ดำนอนุมันไตร สำหรับสำรวจสมาคมกาเฟียสัตว์มนุษย์อาจหกขาดอุดด้อมินใจโลกใสนาเรนเลิกลางท้าอัญญาโทษรกบังใจได้ตำหนอออยปรวัตเนอดับบอลเซงคือจะเรื่องมันตรมตรายโลกจัดตุกาอภิวัตแบบนี้ทาจิกาอภิวัตดาวถอยกร้อยได้บังกอกาลำบากดอลไปเจียปรวัตไกรกรอติดพอง บัตรสัญญาโทรใครนั่งก่อนมีชั้นแต่งการดอสไลน์นั่นคือก่อนเธอรีบจำดอสไลน์จีบรอดดาสไลน์พอจะสไลน์นี่ไกลนี่ชั้นเอารุ่ยเราหายจำยืนซอประมาณในประมาณยืนโยบจีบรอดเซนในตัวบานอะไรจำเป็นกลุ่มกันหมดดันในไกลนั่นเตยชีวิตก็มาจีบรอดนั่งช่วยเตยแต่ในความด้าแต่ก่อนการกลับเขาคือมารุ่งรุ่งเปลี่ยนเปลี่ยนพอก่อนอันนั้นเพื่อก่อนมีน่ะปัญหาอย่างน่ะปัญหาตกจันบานบ้านช่วยเตยอันนั้นมีเบียดการไลน์อันนั้นเราไปเนี่ยเราลงกลุ่มคือจีบรอดคน ประตูไปชี้ยังนากระดอยกรมเนตตอว่าบานเวลตลอดเตอเปียเว้นนรสิลไงตีดับมวยอุสเพียกลอยปีอัญญาทอแคดบานสัญญาจีมวยปุกกัดถาทางแคดนังจกตอดอสไรดอลตีกันไหลนอทไงตีดับประมวลอุสเพียขังมก เนี่ยพุ่มประเมียนถาประสันบาอัญญาทอแคดดอสไรมันตัวบานละตะพอลเตปุกกัดนังเทอดำนาเตอตอว่าเนมกกระทรวงเปียปอนเรียนจะนิพรมเป็นบรรตอเตี้ยขนมเปิลฉับฉับ กระทรวงทุนเทียนตะนังอุตโตนิยมอดังท่ากัมพูชีนังเมียนเพียงแคลเรียปายปิดใจใจจราโนตูเตียงประเทศจับปิดไงตีดับปีดาวไงตีดับรำใบอุสเพียขังมุกนี้โดยซาแต่กัมพูชีกำปองตัวรองอติโปลกจอลมูซงนิระไดนังจรลองสมเปียเตี้ยกำปองครอบอันดับเลือกัมพูชีไอ้บังกออิเมียนจำนวนตะเพียงนาตามันดาเรียนนี้นังขาดมวยจำนวนกระทรวงอัมเปียมเนียวไอ้ปรอดปรองประหยัดจมพัวปาตะพูดกอรนเตียนังชาลกันตรจีพีไซบันดาขาดได้จบดับบอลตมเนียบกันดาล โลดอันนี้ตัวบาสนาปอร์เมียนประจำทางการระบอบวิจูอันซิสไรได้เรียบจำจูนักชมบ้านเฮซากอลปีรอทินีวอชิงตันสหรัฐอเมริกาสมโลดอันนี้รองจำสนับสกเรียกาเซมเซในการปฏิบัติการระบอบเยื่อเนเปิลบันเต็ดเกิดนี้ บาดลงในนี้กันยะในสลับพิธีมิตรในโครงการสายจีบันตอตัวนี้จึงชมมินสกเรียกาปุสนาสเดมปีมันเตรสที่มนุษย์ในสมาคมมีรูป ปราบปรามบันดังบริหารดับใบต่อสู้มติเรื่องบอลละเมิดทนเทียนทอมจิตสหกรมการปีไปเชิญแคมโดกรีทางในเมียนอำนาจจัดอัยปุลีกาตุนตรีมไพร์ระบอบจุนจิตดามเพียเต็กในจำนวนการสกัดท้าดับไล่เมรัจจุเตียงประเทศบันทึกทรายยังกมฮกมันทรมิ้นในชนามนี้หายในจองการวิธีคือจีโปรมิ้นไม่จบสมัยจีนลงในนิ้งสนับกับสารบอลยังขยมดำมินจิตบรรทอตเตียดโดยต่อเติม
ីរាយការណ៍ផ្ទុះដាបាទលោកនាយកស្ដាប់ជាទីមេត្រីមន្ត្រីសិទ្ធិមនុស្សមួយរូបបានជ្រើសយកការដាក់បណ្ដឹងតាមផ្លូវច្បាប់ជាមធ្យោបាយតស៊ូមតិបែបថ្មីដើម្បីជំរុញឲ្យមានការដោះស្រាយជុំវិញរឿងបលល្មើសធនធានធម្មជាតិការកាប់បំផ្លាញព្រៃឈើនិងបលល្មើសក្រិតមួយចំនួនទៀតក្នុងចំណោមបណ្ដឹងដែលមន្ត្រីសិទ្ធិមនុស្សរូបនេះបានដាក់ទៅតុលាការមានមួយចំនួនកំពុងរងចាំសវនាការជំនុំជម្រះមួយចំនួនកំពុងស្ថិតក្នុងដំណាក់កាលស៊ើបអង្កេតរបស់ព្រះរាជអាជ្ញានិងមួយចំនួនទៀតត្រូវបានស្ថាប័នអយ្យការដំកល់មិនចាត់ការពីរដ្ឋធានីវ៉ាស៊ីនតោនអ្នកស្រីស្ងួនអមរារាយការណ៍ព័ត៌មាននេះមន្ត្រីកម្មវិធីពង្រឹងសិទ្ធិអំណាចសហគមន៍មូលដ្ឋាននៃសហគមន៍អាត់ហុកលោកប៉ែនបណ្ណាគឺជាមន្ត្រីសិទ្ធិមនុស្សមួយរូបដែលបានខ្នះខ្នែងដាក់បណ្ដឹងបរិហារទៅស្ថាប័នអយ្យការតាមខេត្តមួយចំនួនទូទាំងប្រទេសលោកបានចាប់ផ្ដើមដាក់បណ្ដឹងបរិហារនេះតាំងពីឆ្នាំ2015មកម្ល៉េះហើយមកទល់នឹងពេលនេះបណ្ដឹងដែលលោកបានដាក់រួចរាល់មានចំនួន11បណ្ដឹងក្នុងនោះ5បណ្ដឹងដាក់ទៅតុលាការខេត្តរតនគិរី2បណ្ដឹងដាក់ទៅតុលាការខេត្តមណ្ឌលគិរី1បណ្ដឹងទៅតុលាការខេត្តកំពង់ចាម1បណ្ដឹងទៅតុលាការខេត្តក្រចេះនិង1បណ្ដឹងទៀតទៅតុលាការខេត្តកំពតលោកប៉ែនបណ្ណាអះអាងថាបណ្ដឹងបរិហារទាំងនោះសត្វសង្ជាករណីបាត់ល្មើសធនធានធម្មជាតិការកាប់បំផ្លាញព្រៃឈើនិងការកាប់ទន្ទ្រានដីព្រៃដែលជាបាត់ល្មើសអក្រិតលោកបញ្ជាក់ថាបណ្ដឹងរបស់លោកដែលរួមគ្នាជាមួយប្រជាសហគមន៍នេះចែកជាពីរប្រភេទគឺទី1ប្តឹងជនល្មើសដោយផ្ទាល់និងមួយទៀតប្តឹងមន្ត្រីនគរបាលយុតិធម៌ដែលបណ្ដេតបណ្ដោយឲ្យមានបាត់ល្មើសធនធានធម្មជាតិក្នុងតំបន់ដែលខ្លួនគ្រប់គ្រងបណ្ដឹងមួយចំនួនដែលយើងដាក់បណ្ដឹងទៅជន់ល្មើសផ្ទាល់តែជាអញ្ញាដែលជាអាស្រ័យធំធំហ្នឹងហើយមានបណ្ដឹងខ្លះទៀតយើងបណ្ដឹងពីការបន្តទទួលខុសត្រូវការបដិបដោយរបស់មន្ត្រីដើម្បីឲ្យបណ្ដឹងយើងងាយស្រួលក្នុងការដាក់យើងគិតថាចាប់ពីបណ្ដឹង11ហ្នឹងទៅបណ្ដឹងលើក្រោយទៀតយើងនឹងប្រើបណ្ដឹងផ្លូវការតាមការដាក់បន្ទុកទៅលើមន្ត្រីនគរបាលយុតិធម៌ដែលទទួលខុសត្រូវក្នុងកិច្ចការការពារពលរដ្ឋធម្មជាតិនៅតំបន់ហ្នឹងបណ្ដោយអញ្ចឹងមន្ត្រីនគរបាលយុតិធម៌គួរត្រូវដាក់បន្ទុកខ្លួនចំពោះការបាត់បង់ជាតំបន់ដែលមន្ត្រីនគរបាលយុតិធម៌ទទួលខុសត្រូវលោកប៉ែនបណ្ណាបញ្ជាក់ថាក្នុងចំណោមបណ្ដឹងបរិហារចំនួន11នោះមានតែបណ្ដឹងនៅខេត្តកំពតមួយប៉ុណ្ណោះដែលត្រូវបានតំណាងអយ្យការដំកល់ទុកអិតចាត់ការចំណែកបណ្ដឹង10ផ្សេងទៀតសុទ្ធតែមានដំណើរការដោយតំណាងអយ្យការបានកោះហៅរូបលោកនិងពលរដ្ឋដទៃទៀតឲ្យទៅបំភ្លឺលើពាក្យបណ្ដឹងទាំងនោះជាពិសេសគឺបណ្ដឹងតាក់ទងនឹងការបំផ្លាញព្រៃឈើនិងការទន្ទ្រានដីព្រៃសហគមន៍ជាង5000ហិកតានៅខេត្តត្បូងឃ្មុំប្រព្រឹត្តដោយក្រុមអុកញ៉ាមួយចំនួននិងបាក់ពួកត្រូវបានចៅក្រមស៊ើបសួរនៃតុលាការខេត្តកំពង់ចាមបញ្ចប់នីតិវិធីរួចហើយរងចាំតែថ្ងៃបើកសវនាការនៅខែមិថុនាខាងមុខប៉ុណ្ណោះលោកសង្កត់ធ្ងន់ថាចំណាត់ការរបស់សាលាដំបងខេត្តកំពង់ចាមនេះនឹងក្លាយជាគំរូល្អដល់តុលាការខេត្តក្រុងដទៃទៀតហើយនេះក៏ជាការលើកទឹកចិត្តដល់រូបលោកនិងប្រជាសហគមន៍ឲ្យបន្តដាក់បណ្ដឹងបរិហារជាច្រើនផ្សេងទៀតដែរដើម្បីជំរុញឲ្យមានវិធានការនិងដំណោះស្រាយនានាជុំវិញរឿងបាត់ល្មើសធនធានធម្មជាតិតាបានកើតឡើងពេញផ្ទៃប្រទេសខ្ញុំជាមួយនឹងសហគមន៍ហើយតិចទៀតយើងអាចប្រមូលអ្នកកសែតគុំនិវើផ្សេងផ្សេងទៀតហ្នឹងដើម្បីឲ្យចូលរួមក្នុងការដាក់បណ្ដឹងបរិហារផ្លូវការហ្នឹងដោយយកមាត្រា529ហ្នឹងធ្វើជាគោលដៅក្នុងការដាក់បណ្ដឹងពីពួកយើងបានផ្លូវបំភ្លឺទៅអាយកាហើយគាត់សួរឲ្យហេតុអីបានជាយើងដាក់បណ្ដឹងតែមិនមែនជាខេតឬមួយក៏ជាតំបន់ដែលយើងបានគោះនៅប្រសសម្បត្តិសាធារណៈបរិបទគឺជាកាតព្វកិច្ចរបស់កូនខ្មែរទាំងអស់មិនថានៅកន្លែងណាកន្លែងណាទេហើយក្រុមព្រំប្រទល់មាត្រា529ហ្នឹងក៏បានដាក់បន្ទុកឲ្យពីពលរដ្ឋខ្មែរទាំងអស់ហ្នឹងត្រូវតែប្តឹងកាលណាដឹងថាមានបទល្មើសអក្រក់កើតឡើងកន្លែងណាហើយបទអក្រក់ព្រមម្ដងហ្នឹងមិនចាំបាច់ថាជាបទល្មើសពលរដ្ឋធម្មជាតិឬសូម្បីតែលបាយជីសងគ្រឿងញៀនក៏ប្តឹងបានដែរបណ្ដឹងបរិហារគឺជាបណ្ដឹងប្រាប់ឲ្យដឹងនៅអំពើល្មើសឬបាត់ល្មើសអ្វីមួយក្នុងបំណងឲ្យអាជ្ញាធរមានសមត្ថកិច្ចចាត់ការតាមសមត្ថកិច្ចរបស់ខ្លួនដែលច្បាប់បានកំណត់បុគ្គលគ្រប់រូបរួមទាំងអង្គការមិនមែនរដ្ឋាភិបាលអង្គការរដ្ឋឬរដ្ឋបរទេសនានាសុទ្ធសឹងតែអាចធ្វើបណ្ដឹងបរិហារបានទាំងអស់ហើយក្រមព្រហ្មទណ្ឌមាត្រា529ចែងថារាល់បុគ្គលណាដែលបានដឹងពីបទអក្រက်ដែលអាចនឹងបង្ការឬបន្ថយអនុភាពរបស់បទល្មើសបានហើយមិនប្តឹងបរិហារដល់អាជ្ញាធរតុលាការឬអាជ្ញាធរមានសមត្ថកិច្ចផ្សេងទៀតនឹងត្រូវផ្តន្ទាទោសដាក់ពន្ធនាគារពី1ខែទៅ1ឆ្នាំនិងពិន័យជាប្រាក់ពី100,000ទៅ2លានរៀលលោកប៉ែនបណ្ណាយល់ឃើញថាបណ្ដឹងបរិហារនេះគឺជាមធ្យោបាយតស៊ូមតិថ្មីមួយដែលអាចមានប្រសិទ្ធភាពជាងការគ្រាន់តែចេញសេចក្តីថ្លែងការណ៍ឬរបាយការណ៍ដោយដែលអង្គការសង្គម
ซึ่งสังคมสิวิลนั่งสักการ์มจนมวยจำนวนถลับบานเทอร์ก้าวไปเปิลกันลองเตอร์มายางเวงเตียสโลกท่ากะดะบันดังบริหารนี้เมียนเพียบเงี้ยสรวลหายกรมประมตวนบานพระดาวสัตยางตุลมตุเลียดอลโปรดขมายกรุบรูปอาดะบันดังบริหารอีกบาน เพราะฉะนั้นยังเปรียบเทียบไปถึงในสายการที่มีหนึ่งโพชานะบทบาทคือองค์ยาตอนนั้นคือถ้าเจอการที่มัดคลาดจำได้เลยปีใดยึดหนักบันดังบอร์ฮาร์เป็นห้องตลาดการที่การปัญญาแต่ต้องเลี้ยงชวนเพราะเดียวยาเรื่องหมดมาอย่างนี้หมดเดียวไทยอย่างนี้ชายเทียนั่นคือบัตรตำเลงปีกากรรมฟังปรีเชอร์กาต่อสู้เตะอะไรเงี้ยหนักบันดังบอร์ฮาร์ไปการเป็นเกมที่มวยล้อให้ตามฉบับเปลี่ยนไปเพื่อพีนาขโมยแต่ยึดบันดังบันดังหนักบันตกนั่นคือการกับเรียนของไทยหมดเลยยึดชนะนั้
ដែលរស់នៅភូមិសមុទ្រក្រោមឃុំសេដាស្រុកលំផាត់ខេត្តរតនគិរីលោកស៊ីថាន់ញ៉ាន់ថ្លែងថាលោកបានចូលរួមដាក់បណ្ដឹងបរិហាមួយច្បាប់ទៅតុលាការខេត្តរតនគិរីជាមួយសមាគមអាតហុកនិងអង្គការការពារធនធានធម្មជាតិដើម្បីប្តឹងអាជ្ញាធរមូលដ្ឋានរហូតដល់មន្ត្រីបរិស្ថានខេត្តពីបាត់អនុគ្រោះចំពោះបាត់ល្មើសព្រៃឈើនិងមិនទប់ស្កាត់បាត់ល្មើសកាប់រៀនទន្ទ្រានដីព្រៃសហគមន៍ ភូមិសមុទ្រក្រោមនិងព្រៃដែនជំរកសត្វឲ្យបានទាន់ពេលវេលាលោកបញ្ជាក់ថាការសម្រេចប្តឹងបរិហាមន្ត្រីអាជ្ញាធរនេះដោយសារពួកលោកបារម្ភពីវិនិច្ឆ័យកម្មព្រៃឈើក្នុងតំបន់ការពារហើយពលរដ្ឋមានក្តីសង្ឃឹមចំពោះសំណុំរឿងនេះដោយសារមានការចូលរួមពីអង្គការសង្គមស៊ីវិលលោកបញ្ជាក់ថាតំណាងអាយកាបានកោះហៅរូបលោកនិងអ្នកផ្សេងឲ្យទៅបំភ្លឺរួចហើយលើពាក្យបណ្ដឹងនេះ គាត់បានជួបលោកទៅទៅទៀតដូចជាមួយយើងខ្ញុំយើងខ្ញុំក៏មានសេចក្តីសង្ឃឹមដែលថាគាត់ចូលរួមនឹងដែរបងវិជាបរិវត្តហ្នឹងក៏មិនអឹងថយដែរបងឥឡូវប្រកាន់ចំហនៅរហូតអញ្ចឹងអានេះធ្វើពាក្យប៉ុណ្្នឹងគេអត់មិនហ៊ានទៅធ្វើស្អីទេឥឡូវហ្នឹងចាំហ្វមមើលទៅអញ្ចឹងហើយ កម្ពុជាបានជាប់ឈ្មោះជាប្រទេសមិនគោរពនីតិរដ្ឋដោយសារតែស្ថាប័នកម្ពុជាទាំងបីរបស់ជាតិត្រូវបានដាក់ឲ្យស្ថិតក្រោមការបង្គាប់បញ្ជាពីបុគ្គលតែម្នាក់គឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនខណៈតុលាការត្រូវបានរកឃើញថាជាស្ថាប័នដែលពុករលួយជាងគេទោះបីជាបែបនេះក្តីលោកបានបណ្ណាជំរុញឲ្យអង្គការសង្គមស៊ីវិល សកម្មជននិងពលរដ្ឋខ្មែរទូទៅរួមគ្នាដាក់បណ្ដឹងបរិហាឲ្យបានច្រើនដើម្បីជំរុញឲ្យដំណើរការកែទម្រង់ប្រព័ន្ធយុត្តិធម៌មានប្រសិទ្ធភាពនិងជំរុញឲ្យស្ថាប័នតុលាការអនុវត្តការងាររបស់ខ្លួនឲ្យបានត្រឹមត្រូវ លោកប៉ែនបណ្ណាគឺជាអ្នកការពារសិទ្ធិមនុស្សដ៏សកម្មមួយរូបនៃសមាគមអាតហុកចាប់តាំងពីឆ្នាំ1999រហូតមកទល់នឹងពេលបច្ចុប្បន្ននេះលោកធ្លាប់ជាអតីតអ្នកសម្របសម្រួលសមាគមអាតហុក ខេត្តរតនគិរីចន្លោះពីឆ្នាំ1999ដល់ឆ្នាំ2010ក្នុងពេលបំពេញការងារនៅខេត្តភាគឦសានមួយនេះលោកធ្លាប់ទទួលរងបណ្ដឹងចំនួន4ដែលសិតសឹងជាការចោទប្រកាន់ពីបទញុះញង់និងផ្សាយព័ត៌មានមិនពិតក៏ប៉ុន្តែបណ្ដឹងទាំងនោះក្រោយមកត្រូវបានទម្លាក់ចោលវិញករណីធំជាងគេក្នុងចំណោមសំណុំរឿងទាំង4នេះគឺការប្តឹងផ្តល់និងគម្រាមចាប់ដាក់ពន្ធនាគារពីសំណាក់អតីតអនុប្រធានតុលាការខេត្តរតនគិរីលោកថៅសរ៉ន ដែលចោទលោកពីបទញុះញង់ពាក់ព័ន្ធនឹងទំនាស់ដីធ្លីរវាងជនជាតិដើមភាគតិចនិងបុគ្គលមានអំណាចនៅខេត្តរតនគិរីកាលពីឆ្នាំ2009ក្រោយពេលផ្ទុះការប្តឹងផ្តល់នេះលោកត្រូវបានសមាគមអាតហុកក៏ហៅឲ្យមកភ្នំពេញវិញក៏ប៉ុន្តែលោកបានស្នើសុំទៅថ្នាក់ដឹកនាំសមាគមនេះដើម្បីទៅតតាំងក្តីរឿងនេះនៅខេត្តរតនគិរីវិញ នៅទីបំផុតលោកបានឈ្នះក្តីលើសំណុំរឿងនេះដោយចៅក្រមថៅសរ៉នត្រូវទទួលរងពិន័យដោយត្រូវបានដាក់ឲ្យចូលនិវត្តន៍បន្ទាប់ពីចាប់ក្តីរឿងនេះពីដើមឆ្នាំ2011លោកត្រូវបានផ្លាស់ឲ្យមកធ្វើការនៅការិយាល័យសមាគមអាតហុកនៅភ្នំពេញវិញដោយត្រូវបានដំឡើងតួនាទីជាមន្ត្រីជាន់ខ្ពស់ស៊ើបអង្កេតផ្នែកដីធ្លីនិងធនធានធម្មជាតិហើយនៅឆ្នាំ2015លោកក៏ត្រូវបានផ្តល់ឲ្យនៅតួនាទីបន្ថែមថ្មីមួយទៀតគឺជាមន្ត្រីកម
ពីបណ្ដុំអង្គការសង្គមស៊ីវិលនៅកម្ពុជាក្រោយពេលលោកបានចោះទៅធ្វើជាមួយមន្ត្រីអង្គការសហប្រជាជាតិដើម្បីជួយជនភៀសខ្លួនម្នាក់ដែលរត់ភៀសខ្លួនចូលក្នុងព្រៃក្នុងទឹកដីខេត្តរតនគិរីដោយសាររោងការធ្វើទុកបុកម្នេញពីអាជ្ញាធរវៀតណាមក្រៅពីនេះលោកក៏ទទួលបានប័ណ្ណសរសើរនិងប័ណ្ណលើកទឹកចិត្តពីសំណាក់ថ្នាក់ដឹកនាំនៃសមាគមអាតហុកផងដែរនាងខ្ញុំស៊ុនអមរា អាស៊ីសេរី Washington
បានលោកនាយកសភាទីមេត្រីតេបតងតំណាងការកាត់ទន្ទ្រានព្រៃឈើសហគមន៍ភូមិឡាកាខេមរៈគិរីប្រាំអ្នកកាលពីសប្តាហ៍មុនបានស្វែងរកសមាគមការពារសិទ្ធិមនុស្សអាតហុកខេមរៈគិរីដើម្បីសុំអន្តរាគមន៍ករណីអ្នកមានអំណាចបានជួលកម្មករនឹងប៉ូលីសនៅមូលដ្ឋានកាត់ទន្ទ្រានដីព្រៃយកធ្វើអាជីវកម្មអស់ជាច្រើនហិកតាអ្នកភូមិថាព្រៃដែលឈ្មោះកាត់ទន្ទ្រាននោះជាប្រភេទអនុផលព្រៃឈើតែពួកគាត់ប្រើប្រាស់បែបប្រពៃណីច្រើនច
ឲ្យដឹងថាព្រៃឈើក្នុងភូមិឡាវកាដែលហុំព័ទ្ធដោយធនធានធម្មជាតិផ្ដល់ផលប្រយោជន៍ដល់ជនជាតិដើមភាគតិចតាំងពីដើមមកនោះកំពុងទទួលរងការបាត់បង់ជាបន្តបន្ទាប់អ្នកភូមិថាក្រុមកម្មករនិងប៉ូលីសនៅមូលដ្ឋានខ្លះបានសម្រុកកាប់ទន្ទ្រានព្រៃនៅចំណុចអូត្រាំបូអស់ 10 ថ្ងៃទី3ឧសភាថាក្រុមកម្មកមានពី3ទៅ5នាក់នៅតែបន្តកាប់ទន្ទ្រានព្រៃនៅក្នុងភូមិឡាវកាបើទោះបីជាអ្នកភូមិបានចុះទៅរៀបរៀងច្រើនសារមកហើយក្តីលោកស្រីបញ្ជាក់ថាព្រៃឈើដែលឈ្មោះកំពុងកាប់ទន្ទ្រាននោះជាប់ព្រំប្រទល់ព្រៃសហគមន៍ភូមិឡាវកាដែលស្ថិតក្នុងតំបន់ដែនជម្រកសត្វព្រៃភ្នំព្រិចដែលជនជាតិដើមភាគតិចថែរក្សាលើសពីនេះអ្នកភូមិហាក់ខ្លាចញញើតមិនហ៊ានរារាំង នឹងហាមឃាត់ក្រុមកម្មការកាប់ឈើទាំងនោះទេព្រោះខ្លាចឈ្មួញមានអំណាចប្តឹងពួកគាត់ទៅតុលាការទៀតលោកស្រីបន្ថែមថាដីព្រៃដែលឈ្មួញកាប់ទន្ទ្រាននោះសម្បូរដោយជាប់ដៅជាប់រាំងជាប់ទឹកនិងជាប់ចុងជាដើមដែលពួកគាត់ប្រើប្រាស់ជាយូរឆ្នាំមកហើយលោកស្រីសង្កត់ធ្ងន់ថាមន្ត្រីបរិស្ថាននិងមន្ត្រីរដ្ឋបាលព្រៃឈើបានរញច្រានការទទួលខុសត្រូវរឿងនេះដាក់គ្នាទៅវិញទៅមក នៅគ្រាដែលសហគមន៍បានផ្ដល់ព័ត៌មានឲ្យជួយទប់ស្កាត់បទល្មើសព្រៃឈើពលរដ្ឋអ្នកតើងគុយមើលគេកាត់នឹងឯងគុយមើលគេកាត់ហើយសុំបងគេឲ្យគេឈប់គេអត់ព្រមឈប់សោះហ្នឹងក្រៅពីតំបន់ដែលតំបន់សហគមន៍ឬក៏ក្នុងតំបន់សហគមន៍ទីនៅតកាត់ច្រើនណាស់ឥឡូវនៅភូមិឡាវកាណាវិញមានការដឹកជញ្ជូនឈើរងងាយឈើជាក្រាំឈើប្រងាយរយប់ណាឥឡូវឈើធំធំណាគេនេះក៏សុំឲ្យអាជ្ញាធរទប់ស្កាត់ព្រោះអីក្រែងនៅក្នុងច្
บปัตทานจังนะเราไปสู่ปัตทานเราบอกรัฐบาลไปเชิญจังพวกยมสมรจัดทาเราถือเปลี่ยนบันดังมวยแล้วไหมทำไมไอ้สถาบันปีนั้นเราต้องขัดเลยข้างอนาคตทรอปบ้านกำริมกำแพงพวกยมทาบุกยมนั้นสมนต์จองกัดจองเจประมาทพวกเกย์จังนะพวกบริเกฮาตื่นสู่นอมทาบุกยมนักบ้านปราบเปอร์ทางซ้ายจังจนจิตดามเพียรเตจรุณภูมิลายกาลกใส่เครื่องตุ่มบารมธาดามเชื้อทมได้ปอดลานอภรไปเชื้อสมบูรณ์แบบเตยชมวนกับตนเตรียนเจียบรรดาบรรดาบังกอยปูกอดบัดบองตีกันไล่ประมูลานอภรไปเชื้อนั่งบัดบองมุกระบอจิ้งจำจีวัดลกใส่บารมธาบาไปเชื้อขนมดับบอลโอตรามเบาเตยบังพลานแจงสรงตักโอได้ปอดเตยหนังสัดก็เตยบานบัดบองได้ได้นอมอยปาปอลดาวจีบเพียบประจีบรถขนมหักกลมลูกชายของปิวเนียวอายาญาทอคายนังสถาบันเปียป้อนจดตุบสกัดบอลมือเปรย์เชอร์จีบันตอนนังกดอนเตียโตเนี่ยจอบเปียป้อนเอาจากตัวคอเตยตามเพลย์ฉบับปองสไลเปรย์เชอร์เนี่ยผมลูกครูดังเธอไม่ใช่ไหมพวกเข็มปองสไลเชอร์ดูครุ่ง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 มองตั้งหนึ่งจ่าเข็มกัตตาคือปังควักสั่งเหมือนแตนครูบกัตตาบสันตะกัดเนื้อตะไคร่บพลายไปไปอย่างยังยืนรองไงนั้นยืนทากาเปียดับใบหวับกาเปียดับใบรวมดับใบปนใจถึงน้ำกรอยถ้าดับไปละนั้นเมียนเลยเมียนอำนาจใช่จังแต่งจังบำพลายจังอำนาจยังให้พวกเขียมมันบับบัดนี่ผลประโยชน์พวกเขียมเจริญนั้นมันจะได้นะหมาใจแต่งได้นะหมายุ่นยิ่งยุ่นก็ให้ยิ่งยุ่นอาศิสไรบานพจีเยี่ยมเตะตรงประเทศพนัยจำรอกสัตว์ไพรพนมปริกขาดมันโดนกรีลูกเฮียนสกอนแต่ตุรสับหายโจรจานดองปมเมียนเนตตัวจำนายใจใจสังกัดสกคมลูกเปิลสุภาพบานปะได้แซดมันปอลบดสัมเพียดอลาซีสไรเต้ในไทยตีใบอุสเพียปลุกลูกกำปงจอบระบล
ปัญไตโลกทรวปราบอาศิสไรธาได้เปรย์ในดัมบอนุปมแมนเจดได้อภิเรศรบสหกรมหนุตีโลกธากรมปัวรถได้ต่อวาเรื่องนี้คือเชียมนุบังกอจะลาจอลอายาทอ กูนี่ปูบกอจะลาเจ้าเกต้าเราสู้ท่านในไอ้เงี้ยจำมาสักเงี้ยใส่คลาในเงี้ยเจ้าปอนได้ยาเพื่อได้สหกรมไอ้ท้าเจ้านะดัมบอนกาปีทนเทียนทอมเจ็ดลายกาเมียนตุ่มหอมได้เจียงปีปอนหิตาบ้านเจ้าบัญชีเจียได้ปรีสหกรมได้กระทรวงปาริธานการปิดชนามปีปอนระบุนปรีสหกรมนี้สัตว์ขนองแดนจำรอกสัตว์ปรีพนมปริดในภูมิลายกาสังกัดสับคมกรองแซนมโนรมขัดมโนกรี ในภูมิทาจับตังปีบังกาสหกรมหมกปูเกประชมนังปัญหาจิตรันโดยเจียตุ่มนอประดังต่อวาระเวงสหกรมนังชมวยกับตนเตรียนเปรย์เลือกปีนี้สหกรมบ้านประดังกรมหนวีเล็กดีเวล็อปเมนต์แต่ตนการรมลบชูชายเปรย์กาเปียจัดใบรอยเหตุการ์นังกับบังพลายดามเชื้อผลจอดตักระบาสหกรมรอบปอนดามจุ่มลูกปลาอำเภอหังซาระบาบกกระกรมหนนังปุริมูลฐานบานเวียงหมกเลอสหกรมได้จอระบาดเปรย์เชื้อจิตดาม มนตรีสำรวจสำรวจสมาคมกาเปียสัตว์มนุษย์อาทกลูกสกรธาเมนประสาทาสมาคมอาทกหนึ่งโจทย์เตยเป็นนักการในนี้กลายปีตัวเปียบันดังปีโปรรอดลูกทาบะเมนกาบัญเชียหรือจูลกามกอเตยกับตนเตรียนได้ปรีชาเทระนาระบารอดยกเพื่อจีบกรรมคือจีตังเบลเมอฉบับหนึ่งเจียบันเมอโอกระพองลูกทาบาสมาคมอาทกโรคเคิงทาเมนกากับตนเตรียนได้ปรีชาเทระนาระบารอดได้ข้อฉบับแม้นสมาคมหนึ่งอันตรากรมเตยสถาบันอายกาออมสลานบงแคดมนุษย์กิริ สมาคมนังอันตรากรมเตยสถาบันอายกาออมสลานบงแคดมนุษย์กิริเอาจัดวิธีนาการตามเพลย์ฉบับเมียนเนี่ยบัญชีเอาการมาโกโจตะการตรีนั้นจึงเรียบบังการเอาเมียนบัตรละเมิดปรุงตัวแต่เสียควันเตยนั้นบัตรละเมิดปรีชื่อฉบับคู่หมอบ้ากีบานปตอเซตเอาใต้จุนจิตามผิดเตยเตยให้เซตแต่กีบตอเอาจุนจิตามผิดเตยก็คือมีแต่ปีเตยคือปราบพระนังอัศรัยพอ ปัญไตหามันเอากวาดจับใจลอยจังกลายปีสหกรมจุนจิตตามผิดเต็กอุ้มมิ้นรูปวันบกโขหรือกรณีแต่บกูนะได้อายตื้อฟื้นจิมจากการสุดเลือดใสสาธินาบรอดปานเองการปิดจงชนามปีปอนดับปรมปีตลาการขาดมันโดนกระรีบานก่อหายสกรรมจนสหกรมกาปีเปรย์เชื่อปรมปีเนี้ยมกสายบังพลือสำนอมเรื่องบังกอระบบสนามโดยอาเจตนาได้ประพฤติการปิดชนามปีปอนดับบุญ สกรรมจนกาปีเปรย์เชอร์ลายกาจัดตกในกาก็หายระบอตลากาจีกากรมเรียมดอสกรรมจนกาปีเปรย์เชอร์ปลุกสำนอมเรื่องนี้ตุ่มนองจิตชมวยรกซีเชอร์ข้อฉบับประดังสหกรมกำบังหมกจำนายสนองกาขาดมดลกรีก็ทรอบก็หายสกรรมจนสหกรมลายกามวยจำนวนหมกบำเพลือเรื่องบังกอระบบสนามดอกกรรมกอกับเชอร์ได้สหกรมทาปอรอดกาปีเปรย์เชอร์ประชมนังกากรมเรียมกำแพงตามประปอนตลากาหนึ่งชมวยรกซีเชอร์ข้อฉบับ ก็บรรเทาเนี่ยมีอดีตปลนังออกยามวยจำนวนได้กลับบังพลายเปรย์เชื้อขนมนกเมียนจุนจิตเวียดนามพองบานจุนโดเชื้อโคชบับจานชนะมกไฮใบจิตเตอร์รุ่ยคลุนขยมบาดแฟนสมิธอาซีสไรปีโรธนีวอชิงตัน บ้านลุงเนื้อสัตว์ปิติมไตรดำไล่มาได้ตัวแทนประเทศบ้านทะเลทรายยังกลมหกมันทรมีในชั้นนี้เลือกแรงแต่มาได้กลมโพดมวยปนอได้อาจจะสร้างดำไล่บ้านปัญหานี้มังกรก็ได้บารมอย่างคลั่งดอกกัสกอนำผลิตกรมเร็จแต่ปุกอดสับสึงแต่บ้านจำนายดำต้นจีจรานดำใบวินิจโยเลือดดำน้ำมาได้ระบักลุ่นในจำนวนคางกัสกัมอัมพีวินิโอระบบโลหิตแสนลูกได้โจอันตรากุ้มช่วยดอกกัสกอนำผลิตกรมเร็จดำใบกุมารปุกอดบ่บังเจ้าการดำดอกดำน้ำมุสากรรมมวยนี้ สมโลเนียงสุดสัปดาห์ดีการบอลลูกมุ่งนเรศอมปีปัญหานี้สระเปลดามริกมาลทอมดากรมปุ้งแต่ทะเลทลายมริกกัมปอดเนยแต่ไอเรซาบานดำไล่เทดอดเดลคือมริกซอมีนดำไล่มาเพย์ปรำใบดลามริกกระหอมมาเพย์ปรำดลามริกขมาดับปรำดลาขนมมุ้ยกิโลกรัมมูลละเฮดามริกกัมปอดเหมือนทะเลทลายโดยมริกดับบันดัตเต้ร่วมมริกกัมปอดมีนก้นอภิเษกปัวหนึ่งเตอร์บานเจ้าบัญชีตัวตัวสควอลเจียตุ่มนิ่งสมควอลตีตังภูมิศาสตร์ แต่งเนื้อตีปซาครองสรอกหนึ่งตีปซาอันตราจีดจีเป็นเส้นเนื้อตีปซาอรอบตัวใบเชียงนามริกกัมปอดก็กัมปงแต่ประชมหนึ่งปัญหามวยจำนวนได้คือทะเลจอดตันพอลได้เหมือนทรวมเมียนบังกอลางในการแพร่ปลุกอากาศสุดทิศหนึ่งการยืดยาวในโครงการบัญชีติงปีกรมหุ่นเนียประเทศสมาคมเลือกกัมปูมริกกัมปอดลงงวนไหลทลายทำริกกัมปอดในชั้นนี้อายประมวลพอลตรำจนล็อกปีจัดสับเตยจัดสปรามตอนปนเนาะ
ដែលប្រមូលផលនៅឆ្នាំនេះអាចនឹងអស់បន្លាយរហូតដល់ក្រោយខែមិថុនាជាពេលវេលាដែលមរិចចុងរដូវទាំងនោះមិនអាចប្រើឈ្មោះមរិចកំពតបាន លោកបញ្ជាក់ថាគិតមកដល់ដើមខែឧសភានេះទៅហើយមរិចកំពតទើបតែប្រមូលផលបានប្រមាណ 20% ប៉ុណ្ណោះ លោកងួនឡាយបញ្ជាក់ថាលោកមិនមានការព្រួយបារម្ភអំពីមរិចនៅក្នុងតំបន់របស់លោកនោះទេតកតងទៅនឹងបញ្ហាទីផ្សារនិងតម្លៃ ក៏ប៉ុន្តែលោកសោកស្ដាយនឹងអនុត្តដល់កសិករអ្នកដាំមរិចនៅឯតំបន់ដទៃដែលកំពុងតែជួបប្រទះការលំបាកយ៉ាងខ្លាំងដោយសារតែតម្លៃមរិចបន្តធ្លាក់ចុះខ្លាំងគឺមិនដល់10,000រៀលផងនៅក្នុងមួយគីឡូក្រាមលោកអះអាងថាតម្លៃទាបបែបនេះមិនអាចធ្វើឲ្យកសិករទទួលបានផលចំណេញពីដំណាំមរិចនោះឡើយគឺមានតែខាតបង់តែប៉ុណ្ណោះឯង ปนั้นอันในทาเนี่ยผลิตในกาได้อาจจะเทียบกายจะได้ตอบยึดโจวเป็นตะปีตะไบนั่งจะตะเทยบ้านแต่เจ็บปอบผมเลยผู้นุ่งเธอฉันเหมือนโดยเนี่ยโปเดเนี่ยโปกสิกรตัวเธอฉันนะแหมหอยกุ้มไปหอยกุ้มมาปอนกุ้มมาปอนแหมหอยกุ้มไปจังไงโดยฉะนั้นกิจปลาตะกำลังครูซาเกตเธอปานให้บ่อยน้ำหลอกหลับปีใบบุญแถมปอนกุ้มได้ยืมเราปลากำลังปลอกกรรมได้จูลที่กันแถวให้เราหลังปลอกกรรมลาย ลูกบาดเอาเสียเติร์ตาด้วยดังนั้นด้วยยัยอัดเติร์ตบานเลยดัมไลมริกกัมพูชีทะเลจอกคลางในขนมระยะเปลี่ยนปีชนามจงกรอยนี่โดยซาแต่มริกระบอกกัมพูชีเติร์ปึ่งไปเติร์ตแต่งสร้องเติร์เลือประเทศเวียดนามสลับเปลี่ยนได้ประเทศเวียดนามในผลมันชนามจงกรอยนี่ผลิตมริกบานเลือดดัมไรกาให้กับบานกัดบันทอยกาติ้งมริกปีกัมพูชีตึนเต็มหนึ่งนี้ ปริมาณมริจในเลือดตีบซาอันตรายเจียดมีนกาการล้างได้ทั่วดำไลมริจเราทะเลจ่อเชียงแปะกันดาลได้จีเรื่องเหมือนทรวงมีนในขนมระยะเปลี่ยนพรำชนามจองกรอยนี่ดันมริจเลือดตีบซาอันตรายเจียดทรวงมีนดำไลเชียงมัดชมปีปรำปีเติมปรำใบปอนดลาขนมมวยตาลก็ปัตตาเปลนี้ทะเลมันเลยตรำใบปอนดลาขนมมวยตาลแต่ปนอปัญหาในทั่วไอประเทศนอมใจมริจสำคัญสำคัญจีบแซ่ประเทศเวียดนามจับดามซาเรือเมืองหลังวิ่ง อัมพีกุนอภิษณ์นั่งกำหัดพเตยได้ดำดอมเรจบักล้วนดำใบกำอ้อยกาศิกรนึงเนี่ยผลิตเมร็ดคาดบองปีดำนำอุตสาหกรรมมวยนี่อาซิสไรมันอาจจะต่อมันตรายจุ่มเนียนกระทรวงกาศิกรรมดำใบสมกาเบาสายอัมพีเรื่องนี้บานเต้นในไทยตีใบไข่อุสเพียเนี่ยจุ่มเนียนคางกาศิกรรมลูกบดดยองสร้างกบมาทลายทารวดกู้แต่ยกจะตกได้บานคลั่งคลาจุ่มปัวดำนำเมร็ดโดยซาแต่กัมพูชีมีนสักดานุปโภลจุ่มปัวกาดำดอมเมร็ด ไฮมีนกาสิกอเจจรานในตู้แจ้งประเทศบานวินิยกทนทีนระบักล้วนดั้มดอมเร็กนิโรตาไฮหลกปานสมานทาบมีนการีบจอมตรำเตอร์ภายในโกลโยบายหนึ่งตีบซาประเทศกัมพูชีนังไอรกจำนวนบานปีใบจะปรามรอยเลียนดอลลาร์อเมริกาขนมวยชนะมวยชนะโดยชนะรอดเตอร์แต่ลูกได้ทัวอันตรากุมจมพัวปัญหาขมีนตีบซาในดัมไลท์ละจอนี่ประตูใบจีขนมกับรัตนากระดอยดัมใบกลมไอประชีกาสิกอหนึ่งเนี่ยผลิตเมร็ดบะตักจัด บ้องเจ้ากาดั้มโดดดำนำอุตสาหกรรมมวยนี่ถ้าว่าถ้าบ้านกูหรือใครช่วยทำกันแต่หน้ามวยมันก็ช่วยกวาดเมย์ก่อนอาจจะมันต่อในวันคือเราวิสัยนั้นที่เราจะช่วยสำรวมสมมติเราจนเราเลยมาเหมือนแทนอาจจะตัดสินใจการประทีปจังหนึ่งในกวาดอาจจะต้องได้ใช้ทุกตัวของสัตว์มากกว่าเช่นคือไม่ความต่อเราความพอดีคือการวางเมร็ดเจนโดยที่สาระเจนอาจจะช่วยเจ้าอุปถัมภ์ทนมันการวางเจนมันการใช้ทุกปีซา ช่วยเชื่อเต็มเกมเมร็ดต่างๆมาหน้ามวยให้ยอมเล่นต้องไปจับไว้รอสะอาดในช่วงฤดูฝนอุปถัมภ์ก็เพราะนั้นไปยืมเยอะแต่เอาได้กู้เซ็นเซ็นกับเขาเด็กฝีบานคือบานกรองเลยทำไมยังนะเกิดมาตรำชนำปีปอนดับปรำปีกันลองแต่นี้กัมพูชามีประเทศใดดำดอมเมร็ดจำนวนประมุ่ยปอนหิตาได้บานพัดดอลพาวสำหรับเจียงปีเมืองตาวนครองชนำปีปอนดับปรำปีนู่เมร็ดชนำจ้านี้กสิกรเป็นตอนลู่ออฟปิสต็อกในหลายเต้คือได้ซาแต่การปีชนำมุน ดำไล่มริดก็มันทลายโดยเคลียร์ทั่วไอ้ปู่กอดคละบังคำจัดสต็อกมริดตกนองแคลงบรรทออเตียดเนี่ยจุ่มเนียนวีดำไล่ทากามันอายกรุบกรองตีบซาบานโดยครูนไอ้นี่ทั่วไอ้กสิกรกัมพูชีกิดมันพอดปีรองพอลปะปอลโดยซาแต่ดำไล่มริดทะเลจ้อนในลายมายั่งเวงเตียดกุนอภิบเนื้อเมียนกำรัดกาขมีนมะยี่ฮาวตรำตรึนึงควักขาดบันด้านตีบซาสดสังตาจีอุปสรรคเรียงมันอายมริดกัมพูชีเมียนออกกาบานตัดด้าตีบซาอันตรายจิตลาย
ដែលមានការទទួលស្គាល់ជាអន្តរជាតិរួចទៅហើយនោះអ្នកជំនាញអះអាងថាកសិករមិនអាចដោះស្រាយបញ្ហាទាំងនេះបានដោយខ្លួនឯងនោះទេពលគឺត្រូវតែមានការជួយអន្តរាគមន៍ពីស្ថាប័នជំនាញរបស់រដ្ឋខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋធានីវ៉ាស៊ីនតោន បាទជាបន្តទៅទៀតនេះខ្ញុំបាទហេងសកលសូមជូនព័ត៌មានបញ្ចប់តំណាងរាស្ត្រដ៏មានឥទ្ធិពលរបស់សហរដ្ឋអាមេរិកពីខាងគណៈបកកណ្ដាលអំណាចបានឡើងបកស្រាយសេចក្តីព្រៀងច្បាប់របស់លោកដើម្បីដាក់ទណ្ឌកម្មដល់ក្រុមមន្ត្រីរបស់រដ្ឋាភិបាលកម្ពុជាដល់សមាជិកសភាអាមេរិកផ្សេងទៀតដើម្បីគ្រប់គ្រងសេចក្តីព្រៀងច្បាប់នេះកាលពីថ្ងៃទី11ឧសភាប៉ុន្តែមន្ត្រីជាន់ខ្ពស់របស់គណៈបកប្រជាជនកម្ពុជាអះអា
ហ៊ុនសែននៅតែមិនអនុញ្ញាតឲ្យបកប្រឆាំងចូលរួមការបោះឆ្នោតជាតិខាងមុខទោះជាយ៉ាងនេះក្តីលោកហុងលឹមបានស្នើឲ្យប្រទេសជប៉ុនជួយរកដំណោះស្រាយវិបត្តិនយោបាយនៅកម្ពុជាជាមុនដោយជាការជួយអន្តរាគមន៍ឲ្យមានការដោះលែងប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខានិងផ្ដល់នីតិសម្បទាឲ្យគណៈបកសង្គ្រោះជាតិដោយដើមវិញឲ្យបានមុនថ្ងៃទី14ខែឧសភាដែលជាថ្ងៃចុងក្រោយនៃការចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជនសម្រា
ជំនុំជម្រះក្តីសមាជិកនិងអ្នកគាំទ្រគណៈបកប្រឆាំងដល់មួយរូបដែលត្រូវបានសាឡាអូតូរក្សាការផ្ដន់ទាទោសតទៅទៀតដោយសារបញ្ហានៃភាពមិនយុត្តិធម៌ក្នុងការជំនុំជម្រះក្តីនិងបញ្ហាជ្រៀតជ្រែករបស់របបលហ៊ុនសែនក្នុងពេលជំនុំជម្រះក្តីនោះ លោកនាងកញ្ញាអ្នកស្ដាប់ទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទសនចារតាខ្ញុំបាទហេងសកលព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា